بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. Minister of Health and Gender, ޑޮކްޓަރ މަރިޔަމް ޝަކީލާ، ވަޒީރުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ އިސް މަޤާމްތަކުގަ ތިބޭ ބޭފުޅުންނަށް، މިރޭގެ މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީންނަށް، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ، މިވަގުތު ރާއްޖެ ދިމާވެފަވާ އެންމެ ބޮޑު އެއް މައްސަލަ ކަމަށްވާ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމު ރަނގަޅުކޮށް، އަދި ރާއްޖޭގެ ރައްޔިތުންނަށް ރަނގަޅު ދުޅަހެޔޮ ޞިއްޙީ ނިޒާމެއް ފޯރުކޮށްދިނުމަށްޓަކާ، ހީވާގިކަމާ ހިންމަތާ ބުރަ މަސައްކަތާ އެކީގަ، މިކަން ރަނގަޅުކުރުމަށްޓަކާ މިނިސްޓަރ އޮފް ހެލްތް އެންޑް ޖެންޑަރ ޑޮކްޓަރ މަރިޔަމް ޝަކީލާޔަށް އަދި އެކަމަނާޔާ އެކީގަ އަރިހުގެ މަސައްކަތް ކުރައްވާ އެހެނި އެހެން މިނިސްޓަރުންނަށް، އެ ވުޒާރާގެ ހީވާގި ހިންގުންތެރިންނަށާ އަދި އެންމެހާ މިކަމުގެ ބައިވެރިވެވަޑައިގަންނަވާ ޑޮކްޓަރުންނާ ނަރުހުންނާ މި ދާއިރާގެ ޚިދުމަތްތެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އެ ބޭފުޅުން އެ ކުރައްވާ ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އިޚްލާޞްތެރިކަމާއެކީގަ އެ ބޭފުޅުންނަށް ޝުކުރު ދެންނެވުން. އަދި ހަމަ އެއާ އެކީގަ، ރާއްޖޭގެ މިދިޔަ ދުވަސްތަކުގަ ރައްޔިތުންނަށް ދިމާވި މި ބޮޑު މައްސަލައަށް ޙައްލު ހޯދުމަށްޓަކާ، ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ މުޅި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރެވެމުން ދިޔަ ދަތުރުތަކުގެ ތެރޭގަ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަފާ ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ރާއްޖޭގެ ރައްޔިތުންގެ ޙާލަތު ދެނެވަޑައިގެން، ރާއްޖޭގެ ރައްޔިތުންނަށް ޞިއްޙީ ގޮތުން ދިމާވެފަވާ މައްސަލަތަކަށް ޙައްލު ފޯރުކޮށްދިނުމަށްޓަކާ، ޕީޕީއެމްގެ މެނިފެސްޓޯގަ ޞިއްޙީ ދާއިރާއަށް އަމާޒުކޮށްގެން 21އަށްވުރެ ގިނަ ޕޮލިސީސްތައް ކަނޑައަޅުއްވާ، އެކަން ތަންފީޒު ކުރުމަށްޓަކާ ވަރުގަދަ ޢަޒުމެއްގަ އެހާ ފުރިހަމަ ގޮތެއްގަ ރައްޔިތުންނަށް މި ހުށަހެޅުން ހުށަހެޅުއްވި ކަމަށްޓަކާ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަފާ ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކީގަ ތިޔަ އެންމެހާ ބޭފުޅުންގެ ނަންފުޅުގަ ޝުކުރު ދަންނަވަން. އާދެ، މިރޭ އަޅުގަނޑުމެން މާތް ﷲގެ ބަރަކާތާ އެކީގަ މި ފައްޓާ މަސައްކަތަކީ، ކުރިއަށް މިއޮތް 5 އަހަރު ދުވަހަށް ރާއްޖޭގެ ރައްޔިތުންނަށް ދިމާވެފަވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުން ކަމަށްވާ، ޞިއްޙީ ދާއިރާގެ ހުރި މައްސަލަތައް ޙައްލު ކުރުމަށްޓަކާ ފަށާ މަސައްކަތެއް. އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން ދެންމެ ވާހަކަފުޅު ދައްކަވަމުން ޑޮކްޓަރ ޝަކީލާ އެ ވިދާޅުވި ފަދައިން، މިއަދު މި މަސައްކަތް އަޅުގަނޑުމެން ޙައްލު ކުރަން ޖެހިފަ ވަނީ، ރާއްޖޭގެ ރައްޔިތުންގެ ޙައްޤަށްޓަކާ މީ ވަރަށް މުހިއްމު ޚިދުމަތެއް ކަމަށް ދެކިގެން. މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ޞިއްޙީ ދާއިރާއަށް ދިމާވެފަވާ އެންމެ ބޮޑު މައްސަލަތައް ދިމާވާން ޖެހުނު ސަބަބަކީ، މިދިޔަ ދުވަސްތަކުގަ ޞިއްޙީ ދާއިރާއަށް ގެނެވުނު ބައެއް ޕޮލިސީތަކުގެ ނަތީޖާގެ ގޮތުން، މީގެ ކުރީގަ ފައްޓާފަވާ ޕްރައިމަރީ ހެލްތް ކެއާ ފަދަ، އަދި ހަމަ އެއާ އެކީގަ ޅަފަތުގަ ކުދިންނަށް ވެކްސިން ދިނުން ފަދަ ކަންތައްތައް ހީނަރުވެގެން ދިޔުމުގެ ނަތީޖާގެ ގޮތުން، އަދި އޭގެ އިތުރުން މުޅި ޞިއްޙީ ދާއިރާއަށް ގެނެވުނު ބައެއްކަހަލަ އިންތިޒާމްތަކުގެ ތެރޭގަ ޞިއްޙީ ދާއިރާ ހީނަރުވެގެން ދިޔުމުގެ ސަބަބުން ޙަޤީޤަތުގަ މިއަދު އަޅުގަނޑުމެންނަށް ޞިއްޙީ ދާއިރާއަށް ބޮޑެތި ގޮންޖެހުންތައް ކުރިމަތިވެފަ މިވަނީ. ހަމަ އެއާ އެކީގަ ރާއްޖޭގެ ރައްޔިތުންނަށް މިދިޔަ ދުވަސްތަކުގަ ޞިއްޙީ ގޮތުން އަލަށް ދިމާވި މައްސަލަތަކަކީ، އެ މައްސަލަތަކަށް ރާއްޖެއިން ފަރުވާ ލިބެން ނެތުމުގެ ސަބަބުން ގިނަ ރައްޔިތުންތަކެއް ރާއްޖެއިން ބޭރަށް ދަތުރުކުރަން ޖެހުމަކީ ވެސް ރައްޔިތުންނަށް ޞިއްޙަތަށްޓަކާ ހޭދަކުރަން ޖެހޭ މިންވަރު އިތުރުވެ، އުފުލަން ޖެހޭ ތަކުލީފު ބޮޑުވެގެން ދިއުމުގެ އެއް ސަބަބު. މިއަދު މި ފެއްޓޭ ޕްރޮގްރާމަކީ އިރާދަކުރެއްވިޔާ މާތް ﷲގެ ބަރަކާތާ އެކީގަ، ކުރިއަށް މިއޮތް 5 އަހަރު ދުވަހުގެ ތެރޭގަ މިހާރު ދިމާވެފަވާ މައިގަނޑު މައްސަލަތަކަށް ޙައްލު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ފަށާ މަސައްކަތް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެން މިއަދު މި ފަށާ މަސައްކަތުގެ ތެރޭގަ ދެންމެ މިނިސްޓަރ ފާހަގަކުރެއްވި ފަދައިން، އެންމެ ބޮޑު ސަމާލުކަމެއް މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ދޭން ޖެހިފަ ވަނީ، މިހާރު މި ދެވޭ ޚިދުމަތް މިއަށްވުރެ ލުއި ފަސޭހަ އިންތިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނީ ކޮން ގޮތަކަށްތޯ ބަލާ، އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ހޯދުން. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ، ރާއްޖޭގެ ރައްޔިތުންނަކީ ކޮންމެ ތަނެއްގަ ދިރިއުޅުނު ކަމުގަ ވީނަމަވެސް، އެ ރައްޔިތުންނަށް ފަސޭހަކަމާ އެކީގަ ޞިއްޙީ ޚިދުމަތަށް ވާސިލް ވެވޭނެ ފަދަ ރައްޔިތުން ކަމުގަ އަޅުގަނޑުމެން ހެދުން. ކޮންމެ ބައްޔަކަށް، ކޮންމެ ފަހަރަކު ރާއްޖޭގެ އަތޮޅުތަކުގެ ދިރިއުޅޭ ރައްޔިތުން މާލެއަށް ދަތުރުކުރަން ޖެހުމަކީ، ހަގީގަތުގަ މިއަދު މިއޮތް ނިޒާމް އިތުރަށް ބަރުވެ ބުރަހެލިވެގެންދާ މައިގަނޑު އެއް ސަބަބު. އެހެންވީމަ، ދެންމެ މިނިސްޓަރ އެ ފާހަގަކުރެއްވި ފަދައިން، ރާއްޖޭގަ އުތުރާ ދެކުނުގަ މިހާރު ހުރި މައިގަނޑު ދެ ހޮސްޕިޓާގެ ފެންވަރު އިތުރަށް މަތިކޮށް، އެ ހޮސްޕިޓާތައް ތަރައްޤީ ކުރުމަކީ މިއަދުގެ ސަރުކާރުން އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާނެ ކަމެއްކަން އަޅުގަނޑު ދަންނަވަން. އަދި މިކަމަށްޓަކާ ﷲ ގެ އިރާދަފުޅާ އެކީގަ މިއަހަރުގެ ބަޖެޓުގެ ތެރެއިންނާ އަދި ބަޖެޓުގެ ބޭރުން އިރާދަކުރެއްވިއްޔާމު، އަޅުގަނޑުމެން ހިލޭ އެހީގެ ގޮތުގަ އެހީ ހޯދައިގެން ނަމަވެސް، މިދެންނެވި ދެ ސަރަޙައްދުގަ ހޮސްޕިޓާ އިތުރަށް ތަރައްޤީ ކުރުމުގެ އިތުރުން، ވިލިމާލެއާ އަދި ހުޅުމާލޭގަވެސް ފެންވަރު ރަނގަޅު ހޮސްޕިޓަލެއް ޤާއިމް ކުރެވިގެން ދާނެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވަން. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މިއަދު ޞިއްޙީ ދާއިރާގެ ވާހަކަ އަޅުގަނޑުމެން ހަމަޖެހިގެން ތިބެ ދައްކާ ކޮންމެ ވަގުތަކު ފުންކޮށް ވިސްނާލަން ޖެހޭ އެންމެ މުހިއްމު އެއް ކަމަކީ، ބައްޔެއް ވުމުގެ ކުރިން ރައްކާތެރިވުމުގެ މުހިއްމުކަމާމެދު. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މަސައްކަތަކީ މިއަދުވެސް އަޅުގަނޑުމެން މުހިއްމު ކަމެއްކަމުގަ ދެކިގެން، ރާއްޖޭގެ އެކި ސަރަޙައްދުތަކުގަ ހިންގަން ޖެހިފަވާ ޕްރޮގްރާމެއް. އަދި އެކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑު އުއްމީދު ކުރަން މިނިސްޓަރުގެ ބެއްލެވުމުގެ ދަށުން ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހީވާގިކަމާ އެކީގެ މަސައްކަތްތަކެއް ރާއްޖޭގެ އެކި ސަރަޙައްދުގަ ކުރެވިގެންދާނެ ކަމަށް. ބަލިތަކުން ރައްކާތެރި ވުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކުރުމަކީ، ހަގީގަތުގަ އަޅުގަނޑުމެން ކޮންމެ މުޖުތަމަޢެއްވެސް އެންމެ އިސްކަމެއް ދީގެން ކުރަން ޖެހޭ ކަމެއް. އަދި އެކަމަކީ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަވެސް އެކަމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވާ ކަމެއް. ކީރިތި ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، "ما أنزل الله داء إلا وأنزل له دواء فتداووا." މި ޙަދީޘްފުޅުގެ މާނަޔަކީ، އެ ބައްޔެއްގެ ބޭސް ބާވާ ނުލައްވާ މާތް ﷲ އެއްވެސް ބައްޔެއް ނުލައްވައޭ. ފަހެ ތިޔަބައިމީހުން ބަލިވެއްޖެނަމަ ބޭސް ކުރާ ހުށި ކަމެއް. މިހެން އަންގަވާފަ އޮތުމުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގިގެން ދަނީ މިއަދު ރާއްޖޭގަ ކޮންމެސް ވަރަކަށް ޚިޔާލު ތަފާތުވުމުގެ ތެރޭގަ ވެސް ބައެއްކަހަލަ ޙާލަތްތަކުގަ ބައްޔަށް ފަރުވާ ހޯދުމާ އަދި ވެކްސިން ހޯދުމާ ޚިޔާލު ތަފާތުވާ ބޭފުޅުން އުޅުއްވުމާ އެކީގަ ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ އިސްލާމް ދީނުގަ ވަރަށް މަތިވެރި ގޮތެއްގަ ބަލިން ރައްކާތެރިވުމާ ބައްޔެއް ވެއްޖެކަމުގަ ވާނަމަ ފަރުވާ ހޯދުމަކީ އެއީ އަޅުގަނޑުމެންނަށް އެކަމުގަ އިރްޝާދު އައިސްފަވާ ކަމެއްކަން. ކީރިތި ރަސޫލާގެ އެހެން ޙަދީޘްފުޅެއްގަ އައިސްފަ ވަނީ، "إذا سمعتم بالطاعون بأرض فلا تدخلوها، وإذا وقع بأرض وأنتم بها فلا تخرجوا منها." މި ޙަދީޘްފުޅުގެ މާނަޔަކީ، ބިމެއްގަ ޠާޢޫނު ބަލި އުޅޭކަމުގެ ޚަބަރު ތިޔަބައިމީހުންނަށް ލިބިއްޖެ ނަމަ، ތިޔަބައިމީހުން އެ ބިމަކަށް ނުދާށޭ. އަދި ތިޔަބައިމީހުން ތިބި ތަނެއްގަ އެ ބަލި ފެނިއްޖެ ނަމަ، އެތަނަކުން ތިޔަބައިމީހުން ނުނުކުންނާށޭ. މީ ބަލި ފެތުރުން މަނާކުރުމަށް އަޅަންޖެހޭ އެންމެ މުހިއްމު ފިޔަވަޅު. އަދި މިއީ މި ޒަމާނުގެ ކަރަންޓީނުގެ އުސޫލުކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެންކަމުން، މިއަދުގެ ޞިއްޙީ ދާއިރާގަ ހޯދާފަވާ ކުރިއެރުންތަކުގެ މުޅި އަސްލު އަސާސަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ މަތިވެރިވެގެންވާ އިސްލާމް ދީނުގަ މީގެ 100 އަހަރު ކުރިން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަވާ އިރްޝާދުތަކެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކުވެސް މިއަދު ޤަބޫލުކުރާނެ ވަރަށް ބޮޑު ޙަޤީޤަތެއް އެބަވޭ. އެއީ، މުޖުތަމަޢެއްގެ ހަމަޖެހުމާ ރައްކާތެރިކަމެއްގެ އެންމެ މުހިއްމު އަސާސަކީ، ފަސޭހަކަމާއެކު ވާސިލް ވެވޭނެ އިތުބާރު ލިބިގެންވާ ރަނގަޅު ޞިއްޙީ ނިޒާމެއް އެ މުޖުތަމަޢެއްގަ ޤާއިމްވެފަ އޮތުން. އިރާދަކުރެއްވިއްޔާމު މިއަދުގެ ސަރުކާރުން މި ފަށަނީ އެ މަސައްކަތް. މި މަސައްކަތުގެ ނަތީޖާއަކަށް ވެގެންދާނީ، ޞިއްޙީ ފަރުވާ ލިބިގަތުމުން އެއްވެސް މީހަކު، ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު މަޙްރޫމު ނުވުން. އަދި ހަމަ އެއާ އެކީގަ ފަސޭހަ ކަމާ އެކީގަ ފަރުވާ ލިބޭނެ އިންތިޒާމު ރާއްޖޭގަ ހަމަޖެހިގެން ދިއުން. ބޭސް ފަރުވާ ކުރުމަށްޓަކާ ރާއްޖޭގެ ރައްޔިތުން ހާސްވާން ނުޖެހުން. އިރާދަކުރެއްވިއްޔާ، މިދިޔަ އިންތިޚާބުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވެފަވާ ފަދައިން، އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ޖަނަވަރީ މަހުން ފެށިގެން ރާއްޖޭގެ ރައްޔިތުންނަށް އިރާދަކުރެއްވިއްޔާމު، ހުސްނުވާ އާސަންދަ ނޫނިއްޔާ ބޭސް ފަރުވާއަށްޓަކާ ހާސްވުމެއް ނެތި ބޭސް ފަރުވާ ކުރެވޭނެ އިންތިޒާމް ﷲގެ އިރާދަފުޅާ އެކީގަ ހަމަޖެހިގެން ދާނެ ކަމަށް. ހަމައެއާ އެކީގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދު މި ޚިދުމަތް ރައްކާތެރިކަމާ އެކީގަ ރަނގަޅު ބިންގަލެއްގެ މަތީގަ ކުރިއަށް ގެންދާ ކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ކަމުގަ ވާނަމަ، އަޅުގަނޑު މިއަދު ރާއްޖޭގެ ހުރިހާ ފަރާތްތަކަށް، ޚާއްޞަ ގޮތެއްގަ މި ޚިދުމަތުގަ ޙަރަކާތްތެރިވާ ފަރާތްތަކަށް އިލްތިމާސް ކުރަން ބޭނުންވޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ، މި ޚިދުމަތަކީ ހަމައެކަނި ސަރުކާރުން ދެއްވާ ޚިދުމަތަކަށް ނަހައްދަވާށޭ. މި ޚިދުމަތުގަ އަމިއްލަ ފަރާތްތަކުން ޙަރަކާތްތެރިވާއިރުގަވެސް، އެ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުގެ އިލްތިމާސަކީ، މީ ޚިދުމަތެއް ކަމަށް ދެކެވަޑައިގެން، ރާއްޖޭގެ ނިކަމެތި ރައްޔިތުންނަށް މި ޚިދުމަތް ފަސޭހަކަމާއެއްކޮށް ފޯރުކޮށްދެވޭނެ އިންތިޒާމު ހަމަޖައްސާ ދެއްވާށޭ. އަދި ހަމަ އެއާ އެކީގަ، ރާއްޖޭގެ ރައްޔިތުންނަށް ޞިއްޙީ ފަރުވާ ހޯދުމަށްޓަކާ ލުއި ފަސޭހަ ގޮތް އަމިއްލަ ފަރާތްތަކުން ވެސް އިންތިޒާމު ކޮށްދެއްވާށޭ. އަދި ޚިދުމަތުގެ އަގަކީ، ރާއްޖޭގެ ރައްޔިތުންނަށް އެ ޚިދުމަތަށް ވާސިލު ވެވޭނެ ފަދަ އަގަކަށް ވެސް ހައްދަވާ ދެއްވާށޭ. އެއްވެސް ޝައްކެއް ނެތް، މިއަދު މި ޚިދުމަތުގަ ރާއްޖޭގެ އެތަކެއް ދަރިންނެއް އެބަ ޙަރަކާތްތެރިވޭ. އެތަކެއް ފަރާތްތަކުން މި ޚިދުމަތް އެބަ ދޭ. އެ ފަރާތްތަކުގެ ޚިދުމަތް އަޅުގަނޑުމެން ވަޒަން ކުރަން. އަޅުގަނޑު އަދި މިހާރުވެސް އަދިވެސް އެއްފަހަރު ޚިދުމަތުގަ ޙަރަކާތްތެރިވާ އަޅުގަނޑުމެންގެ ޑޮކްޓަރުންނާ ނަރުހުންނަށް އަދި މި ޚިދުމަތް ފޯރުކޮށްދެއްވާ އެހެނިހެން ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާ އެކީގަ ޝުކުރު ދަންނަވަން. އެކަމް އެއާ އެކީގަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވަނީ، މިއަދު މި ގޮންޖެހުން މިހާ ހިސާބަށް އައިސް، އަޅުގަނޑުމެން މި މައްސަލަ ޙައްލު ކުރުމުގެ ވިސްނުން ސަރުކާރުން އިސްނަގައިގެން ކުރިއަށް ގެންދާއިރުގަ، އަޅުގަނޑުމެން އެދެނީ ހުރިހާ ފަރާތްތަކުގެ އެއްބާރުލުން މިކަމުގަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިއުމޭ. އެއީ ކުރިންވެސް މި ދެންނެވި ފަދައިން، މި ޞިއްޙީ ޚިދުމަތަކީ ދުޅަހެޔޮ ޞިއްޙީ ނިޒާމެއް ރާއްޖެއަށް ޤާއިމުކޮށް، ރަނގަޅު ދުޅަހެޔޮ ޞިއްޙަތެއް ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ފޯރުކޮށްދިނުމަކީ އެންމެ އަސާސީ ޙައްޤު ކަމަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ކަމުގަ ވާނަމަ، އަދި އެގޮތަށް ޤަބޫލު ކޮށްގެން މި ޚިދުމަތް ފޯރުކޮށްދިނުމަށް މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދާއިރުގަ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މި ޚިދުމަތުގަ ޙަރަކާތްތެރިވާ ފަރާތްތަކުގެ އެއްބާރުލުން ސަރުކާރަށް ރާއްޖޭގެ ރައްޔިތުންނަށް އެބަ ބޭނުންވޭ. އަދި ދުނިޔޭގެ އެހެންވެސް ޤައުމުތަކުގަ މިފަދަ ޚިދުމަތްތައް ދެއްވާ ބޭފުޅުންނަކީ ވަރަށް ލޯތްބާ، ކުލުނާ، އަޅާލުމާ، އަގަށްވުރެ ބޮޑަށް ޚިދުމަތެއްގެ ގޮތުގަ ދެކިގެން އެ ޚިދުމަތް ދެއްވާ ފަރާތްކަން އަޅުގަނޑުމެންނަށް އެނގޭ ފަދައިން، އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަނީ، ޚިދުމަތުގަ ޙަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކުން ވެސް މި އުޞޫލު ބައްލަވައިގެން މިގޮތުގެ މަތިން މި ޚިދުމަތް ކޮށްދިނުމަށް އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވުމަށް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، ޑޮކްޓަރ ޝަކީލާ މިރޭ މި ފައްޓަވާ ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑަށް އެނގޭ މި ދާއިރާއަކީ ވަރަށް ބޮޑު ދާއިރާއެއް. މީ ހަމައެކަނި ޞިއްޙީ ދާއިރާއެއް ނޫން އެކަމަނާގެ ވުޒާރާގެ މަސައްކަތުގެ ތެރޭގަ މި ހިމެނެނީ. އެހެންނަމަވެސް، މިރޭ ހުރިހާ ވާހަކައެއް ދެއްކުމަކީ މުނާސިބު ކަމަކަށް ނުވާތީ، އަޅުގަނޑު އުއްމީދު ކުރަނީ، ރާއްޖެ ދިމާވެފަވާ މަސްތުވާތަކެތީގެ މައްސަލަތަކަށް ވެސް ޙައްލު ލިބިގެން ދިއުމަށް، ކުޑަކުދިންނާ އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް، އަދި އަންހެނުންނަށް އިރާދަ ކުރެއްވިއްޔާމު، ރަނގަޅު އިޖްތިމާޢީ ޢަދާލަތުގެ ނިޒާމެއް ޤާއިމްވެގެން ދާނެ ކަމަށް. އަދި މި ދެންނެވި ފަރާތްތަކުގެ އިޖްތިމާޢީ ޢަދާލަތު ނުވަތަ އެކަށީގެންވާ ގޮތެއްގަ ސޯޝަލް ޖަސްޓިސް ނިޒާމަކަށް، ސޯޝަލް ވެލްފެއާ ނިޒާމެއް އިރާދަ ކުރެއްވިއްޔާމު، މި ސަރުކާރުގަ ފެއްޓިގެން ކާމިޔާބު ކަމާއެކީގަ ހިންގޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބައޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ތައުފީޤާ ބަރަކާތް ލައްވާށި. އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ދުޅަހެޔޮ ރަނގަޅު ޞިއްޙަތެއްގަ ދިރިއުޅޭ ރައްޔިތުން ކަމުގަ އެކަލާނގެ މިންވަރު ކުރައްވާށި. އަދި ހަމަ އެއާ އެކީގަ މިއަދުގެ ސަރުކާރުން ފައްޓާފަ ވާ މަސައްކަތަކީ ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ އެކީގަ ރާއްޖޭގެ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ ކުރާ މަސައްކަތެއް ކަމުގަ އެކަލާނގެ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.